অনেকে চিন্তা কররা যে সামনে রোজার, গরমও আর আবার রোজাত। অনেকে চিন্তা কররা একটা ফ্রিজ কিনলে ভালা অইবো বা কিলা কিনতাম। আছে একটা ফ্রিজ কিনাত যাবার পরে ইটার দাম 20, 25, 30 হাজার টেকা ফ্রিজ একটার দাম অইযায়। তো কিলা কিনতা ফ্রিজ? বা অনেক পয়সাআলা আছে, তান ফ্রিজ আছে বা কেউ কিনলে কুনু অসুবিধা নাই। কিছু মানুষ যারা আছইন, মধ্যবিত্ত মানুষ যারা আছইন, এরার লাগি একটা ফ্রিজ 25-30 হাজার টেকা কিনা বিরাট একটা মুশকিল অইযায়। আবার দেখিও কুনু সময় রোজা মাস ইফতার করাত বইলায়, অউ সময় কারেন্ট যায় গিয়া, বা সেহরি খাইবার টাইমে আপনারা উঠলা, সবটা রেডি করলা, কারেন্ট যায় গিয়া। তে ভাবতরা যদি একটা ইনভার্টার আনতাম পারতাম, তে তো খুব ভালা অইলো নে। এখন কিলা আনতাম, একটা দাম 25-30 হাজার টেকা, এক লগে টেকা দেওয়া সম্ভব নায়। অউ এরার লাগি অইলো একটা সুখবর, আপনারা এক লগে টেকা দিতা লাগতো নায়। এবং আপনারা যদি ফ্রিজ আনইন, ইনভার্টার আনইন, তে আপনারা এক লগে টেকা দেওয়া লাগতো নায়। আপনারা অউ জিনিসটা ফাইন্যান্সে আনতা পারবা। আপনারা কইতা পারইন জাগা কুন জাগা, কানো মিলবো। আপনারা কাইস্তগ্রাম যাইবা, কাইস্তগ্রাম বাজারো ঢুকিয়া পূব সাইডে দোকান, এই দোকানর নাম অইলো রহমান ইলেকট্রিক্যালস। অউ জাগাত গেলে আপনারা বাজাজ ফাইন্যান্সে আপনারা ফ্রিজও আনতা পারবা, ইনভার্টারও আনতা পারবা। যে টেকা অইবো, অউ টেকারে তিন ভাগর এক ভাগ টেকা দিয়া আপনারা জিনিসটা লইয়া আইতা পারবা, বাকি টেকা আপনারা মাসে মাসে ইনস্টলমেন্টে দিতা পারবা। আবার অউ যে ফাইন্যান্স করবা, যাই যে ইনস্টলমেন্ট করবা, ইটার মাঝে কুনু সুদ থাকতো নায়। আপনার যা টেকা দাম অইবো, অউ দাম অনুযায়ী আপনারা টেকা দিবা, 0% ইন্টারেস্টে আপনারা আনতা পারবা। গতিকে আপনারা যদি দেখইন আপনার রোজা মাস, আপনারার ফ্রিজর দরকার, ইনভার্টারর দরকার, আপনারা অউ জাগাত গিয়া যোগাযোগ করবা। এবং আমরার ভিডিওত একটা নম্বর দেওয়া থাকবো, অউ নম্বরে তান লগে যোগাযোগ করতা পারবা যে কুন কুন জাগার মানষে পাইবা বা কিলা সুযোগ সুবিধা, তাইন নিজে মালিকে কইয়া দিবা। আরও সুযোগ আছে, আপনারা চাইলে আনতা পারবা। ওয়াশিং মেশিন আছে এবং ইলেকট্রিকর বিভিন্ন জাত জিনিস ইখানো পাইবা। আপনারা অউ মালিকর লগে যোগাযোগ করবা, করিয়া আপনারা তান লগে যোগাযোগ করিয়া জিনিস আনবা। কিতার বউত ভালা একটা সুযোগ আমরা দেখিয়ার। গতিকে আপনারা অউ স্ক্রিনো একটা নম্বর দেওয়া অইবো, অউ নম্বরে ফোন যোগাযোগ করিয়া আপনারা মালিকর লগে কন্ট্যাক্ট করবা। একদিন আগে আমার দাদার কিছু, ইনো আইয়া একটা ভিডিও বানাই দিছলাম। ভিডিও বানাই দেওয়ার পরে অইছে কিতা, কিছু ভিউয়ার্স ফোন করি আমারে জানতরা যে সব কিছু কিতা কিতা আছে, কিতা নাই, ই সময় তারা আপনারা বুঝতা পারছইন না। কিছু দাদারও কিছু নতুন নতুন মাল বা এড অইছে ইয়া। অউ কারণে আজকে আইছি আমরা দাদার অখানো। অউ কিতা কিতা মাল দাদার অখানো আছে, দাদায় থুড়া কও না। আচ্ছা, তো আমার ইখানো তো ফ্রিজ অলরেডি সব সাইজর আছে, দামি থাকি লইয়া কম দামি সবটা আছে, ডিপ ফ্রিজও আছে, ওয়াশিং মেশিনও আছে। আর এখন নতুন উঠাইছি এসি, এসি কেউর লাগলে অর্ডার করতা পারবা, 0% ইন্টারেস্টে ফাইন্যান্সে নিতা পারবা, বাজাজ ফাইন্যান্সে। তো ওই ক্ষেত্রে গিয়া এসিও নিতা পারবা, লাগলে নিতা পারবা। শুনছইন তো দাদার ইখানো, আমরা আগে যেটা ভিডিও বানাইছি, এসির কুনু মাত আছিল না। তো কিতা কিতা মাল আছে দাদায় কইছইন সব, আবার ফাইন্যান্স করতে সময় গিয়া ইনো কুনু ইন্টারেস্ট থাকতো নায়। আমরার প্রচুর ভিউয়ার্সে কইছইন, আর বরাক কণ্ঠর ভিডিও দেখিয়া তাইন ইখানো জিনিস নিছইন এবং আরও আমারে জানাইছইন যে আরও কুনু কিতা কিতা নতুন আইছে বা আরও কিতা কিতা ফেসিলিটি আছে জানাইতাম, গতিকে দাদার কাছে আইছি। আর বাদ বাকি মাত আপনারা সব শুনবা, আমরা ভিডিওত সম্পূর্ণ মাত আমরা বুঝাইয়া দিমু কিরকম কিতা আপনারা পরবর্তীতে পাইবা। আমার ইখানো fridge, washing machine, inverter এই ক্ষেত্রে গিয়া বেশি ফাইন্যান্সর লাগি সুবিধা অয়। আর বাদ বাকি গুড়ামাল তো সব কিছু পাইবা ইনশাল্লাহ। এই ওয়ারিংর সব কিছু, ফ্যান ট্যান থাকি লইয়া সবটা পাইবা। এসির ক্ষেত্রে গিয়া কেউরর যদি এসি লাগে তে আপনার 0% ইন্টারেস্টে এসি নিতা পারবা, ফ্রিজ নিতা পারবা, ওয়াশিং মেশিন নিতা পারবা, এগুলা 0% ইন্টারেস্টে দেওয়া যায়। ও, মতলব ইখানো সব তো অইবো, আপনারা যে মাল লাগে আপনারা পাইবা। আপনারা অউ ভিডিও যে সময় ছাড়া অইবো, অউ সময় ভিডিওর মাঝে একটা ফোন নম্বর পাইবা, ফোন নম্বর দাদার লগে যোগাযোগ করবা। আপনারা ইখানো আইয়া বুঝবা দাদার লগে, বুঝিয়া যদি আপনারা পড়তায় পড়ে, তে আপনারা নিবা, অসুবিধা নাই, বুঝছইন নি?